코골이는 단순히 시끄러운 혹은 하기 싫은 습관일까요? 아니면 그 안에 혹시 무서운 병이 숨어 있는 건 아닐까요? 안녕하세요. 이비인후과 전문의 ENTV 이동원입니다. 오늘은 방금 말씀드린 코골이 그리고 그 안에 숨어 있을 수 있는 수면 무호흡에 대해 알아보려 합니다. 많은 분들이 코골이를 단순히 시끄러운 습관 정도 혹은 다른 사람을 괴롭힐 수 있는 그런 단순한 코에서 나는 소리라고 생각하는 사람들이 꽤 많습니다. 하지만 수면 무호흡은 이야기가 굉장히 달라집니다. 코골이는 이 코 앞에서부터 숨쉬는 기도 입구까지 어느 부분에서 좁아진 곳에서 나는 숨 쉴 때 나는 소리입니다. 잘 때 그 좁아진 곳에서 나는 소리를 코골이라고 하는데요. 단순 코골이만 있다면 이는 나한테 크게 치명적이지 않을 수 있습니다. 단순히 다른 사람, 같이 자고 있는 사람을 힘들게 하는 소리일 뿐이지요. 하지만 수면 무호흡이 있다면 그것은 굉장히 이야기가 달라집니다. 수면 무호흡은 좁아져서 나는 소리가 아니라 완전히 막혀서 숨 자체가 순간적으로 멈추게 되는 질환입니다. 우리가 병원에서 검사를 해보면 실제로 짧게는 10초, 20초 숨이 멈추는 분들도 있지만 검사를 해보면 1분, 길게는 아주 길게는 2분까지 숨이 멈추는 분들이 꽤 많이 관찰되고 확인됩니다. 즉 코골이는 단순 소음이지만 수면 무호흡은 숨이 멈추는 거예요. 우리가 이렇게 입을 막아서 숨을 못 쉬게 하면 당연히 한 2, 3분 숨을 못 쉬게 하면 사람은 굉장히 큰일이 발생할 수 있습니다. 하지만 잘 때 우리가 의도치 않게 그런 일들이 발생하는 것, 그것을 수면 무호흡이라고 합니다. 그럼 이 수면 무호흡이 왜 무서울까요? 좀 전에 말씀드린 것처럼 코골이는 단순 소음이니 단순 코골이만 있다고 해서 내 건강에 나쁜 영향을 미치는 것은 거의 없습니다. 하지만 수면 무호흡으로 인해서 숨이 멎으면 혈액 속의 산소 포화도가 떨어지게 되고 산소가 부족하면 우리 온몸에 산소를 보내줘야 되는데 특히 뇌 쪽으로 산소가 덜 가게 되고 몸 전체는 산소가 위험하다는 그런 신호로 인해서 긴장도 되고 혈압도 올라가고 심박수도 빨라지게 됩니다. 그래서 잠잘 때 수면 무호흡이 있다면 우리가 자는 것은 피로를 푸는 휴식이어야 되는데 잘 때 숨을 쉬기 위해 우리는 노동을 하게 되는 꼴이 됩니다. 즉 수면 무호흡이 있다면 잠이 자는 것이 아닌 높은 고산지대에서 달리기를 하는 것과 비슷한 현상을 몸에서 느끼게 됩니다. 즉 산소 포화도가 적어져서 저산소증 그리고 심장의 부하로 인해 뇌졸중, 뇌출혈 등의 위험이 올라가고요. 이것이 심장에 무리를 가게 해요. 심근경색의 잠재적 위험이 됩니다. 그리고 잠을 푹 못 자는 결과, 그러니까 잘 때 힘들게 자기 때문에 아침에 일어나서 개운하지 않고 두통이 동반하고 주간에 졸림 증상까지 생기게 됩니다. 이거는 집중력 저하로 이루어지고 업무의 효율을 떨어뜨리는 것과 동시에 남성의 경우에는 발기부전까지 생기는 상당히 많은 부작용을 가지고 있습니다. 어떤 연구에서는 수면 무호흡이 심한 사람은 그렇지 않은 사람에 비해 교통사고의 확률이 7배까지 증가한다는 보고도 있습니다. 그럼 이것들이 쌓여서 문제가 되는 경우도 있지만 어떤 사람이 매우 피로하거나 아주 심한 가음을 했을 경우에는 실제로 수면 무호흡을 하다가 몸이 각성을 하지 못하게 돼요. 갑작스럽게 돌연사하는 경우도 꽤 많이 발생하고 있습니다. 즉, 이 수면 무호흡은 절대로 방치해서는 안 됩니다. 혹시 이런 경험이 있으세요? 가족들이 너 자다가 꼭 죽을 것 같이 컥컥거리더라. 혹은 내가 자다가 이유 없이 계속 깼는데 심장이 지금 벌렁벌렁 거리고 있다. 혹은 잠을 잘 잤다고 생각했는데 아침에 일어나면 머리가 띵 하거나 자꾸 낮에 졸리고 개운하지 않다. 그리고 낮에 너무 졸려서 운전만 하면 운전대만 잡으면 졸리고 이렇게 업무를 보려고 하면 꾸벅꾸벅 존다. 이런 경우에는 수면 무호흡을 의심을 해봐야 됩니다. 이런 것은 단순 피로가 아닐 가능성이 높습니다. 수면을 제대로 못하게 되는 수면 무호흡에 의한 증상일 가능성이 매우 높습니다. 다행히 아주 좋은 이것을 확인할 수 있는 검사가 있습니다. 바로 수면다원 검사라고 하는 것인데요. 이것은 병원에 입원을 해서 밤늦게 8시 이후에 병원에 오셔서 하룻밤을 병원에서 자면서 그 잠에 대한 것을 면밀히 분석하는 것입니다. 잘 때 각종 모니터를 붙이고
머리부터 다리 근육까지 수면에 관한 모든 센서를 동원해서 수면 무호흡이 있는지, 있으면 얼마나 심한지, 어느 정도로 오랫동안 하는지, 그리고 코골이가 있는지 없는지, 있으면 얼마나 크게 하는지, 여러 가지 데이터를 완벽하게 분석할 수 있는 좋은 검사가 있습니다. 수면 다원 검사, 수면 무호흡증이 의심될 때는 꼭 해보셔야 합니다. 그러면 이건 확인만 한다고 되냐? 아닙니다. 치료가 가능합니다. 심하지 않은 수면 무호흡이라면 우리가 일반적으로 체중을 감량하거나 아니면 자는 자세, 어떤 자세에서는 코를 안 골 수 있고 수면 무호흡이 없을 수 있기 때문에 자세를 바꾼다거나 베개를 바꾼다거나 그렇게 해서도 고치는 경우가 꽤 있습니다. 하지만 어떤 일정 수준 이상의 수면 무호흡에서는 치료가 반드시 필요한데요. 가장 효과가 좋은 것은 잘 때 수면 무호흡을 해결할 수 있는 양압기 치료입니다. 이 양압기는 우리가 숨을 못 쉬는 사람한테 인공호흡기를 달듯이 잘 때 양압기를 달면 수면 무호흡이 나타나면 수면 무호흡을 해소할 수 있는 치료 효과가 높은 기계입니다. 수면 무호흡이 검사에서 확인되면 이 양압기는 보험으로 환자분들한테 드릴 수 있고요. 이것을 하게 되면 거의 많은 환자에서 수면 무호흡이 해결될 수 있습니다. 물론 이것의 한계점은 조금 차고 자야 되는 게 귀찮은 것도 있고요. 그리고 이 안경처럼 안경을 쓰면 잘 보이지만 벗으면 보이지 않는 것처럼 양압기도 낄 때는 수면 무호흡이 없지만 벗을 때는 수면 무호흡이 다시 나타나는 그런 한계점이 있습니다. 그러기에 어떤 사람에서는 근본 치료로 코골이 수술도 가능할 수 있습니다. 코가 막힌 경우에는 코를 바로 잡아서 코로 숨을 잘 쉬게 해서 수면 무호흡을 없앨 수도 있고요. 편도나 아래쪽이 많이 좁아져서 수면 무호흡이 있는 경우는 그것을 편도를 절제하거나 교정해서 수면 무호흡을 해결할 수 있습니다. 하지만 이 수술의 한계점도 굉장히 심한 수면 무호흡에서는 완전한 교정이 어려울 수 있습니다. 그러기에 정확한 수면 다원 검사를 통해서 저희 같은 이비인후과 전문의와 잘 확인해서 본인에게 가장 적절한 치료법을 찾는 것이 가장 중요합니다. 수면 무호흡, 이 치료를 하면 삶이 완전히 달라질 수 있고요. 삶의 질이 완전히 바뀝니다. 수면 무호흡이 의심되거나 코골이가 계속 있었던 사람에서는 꼭 확인을 해보시길 바라겠습니다. 오늘은 코골이와 수면 무호흡에 대해서 얘기를 해봤고요. 궁금점이 있다면 댓글로 남겨주시길 바라겠습니다. 앞으로도 유용한 이비인후과 지식을 전달할 수 있도록 노력하겠습니다. 감사합니다.